เจื๊อในกระแสเลือด ส่งผลกระทบต่อระบบประสาท เกิดอาการจัก เป๋นลม หรือรุนแรงถึงขั้นเสียชีวิต โดยเฉพาะละอ่อนและผู้สูงอายุ หากเกิดอาการดังกล่าว หื้อดื่มน้ำเกลือแร่ทันที กิ๋นอาหารตี้ย่อยง่าย และหากรุนแรงถึงขั้นห้า ถ่ายออกมาเป๋นมูกเลือด มีไข้ หื้อฟั่งปาไปหาหมอทันที หรือโทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยงและพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 อากาศก็ฮ้อน คนก็เผา เอาจาใดกั๋นดีปี้น้อง ถ้าบ่ฮ่วมมือกั๋น โรคภัยไข้เจ็บก็จะถามหา เพราะสูดควันพิษเข้าสู่ร่างกาย เป๋นน้อยๆ ก็แสบหูแสบต๋า ไอ จ๋าม เจ็บคอ มีน้ำมูก หนักขึ้นมาแหมหน้อยก็จะเป๋นหอบหืด ต๋าแดง และเคืองต๋า หนักกว่านี้จะหายใจ๋ลำบาก เจ็บหน้าอก โดยเฉพาะผู้ป่วยโรคหัวใจ๋ ต้องระวังหื้อดี เพราะอาจเกิดอาการหัวใจ๋วายได้ คนเฒ่าคนแก่ ละอ่อน คนต๊อง ผู้ป่วยโรคระบบตางเดินหายใจ๋ โรคหลอดเลือด และผู้ป่วยโรคเรื้อรัง ก็จะต้องดูแลตั๋วเก่าหื้อดี หลีกเลี่ยงก๋านอยู่นอกอาคารเมินๆ ไปไหนมาไหนก็หื้อใส่หน้ากากอนามัย คนเป๋นโรคปอดต้องเตรียมยาหื้อพร้อม และตี้สำคัญ หากมีอาการผิดปกติ หื้อปาไปหาหมอทันที ถ้าใค่ฮู้รายละเอียดเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงจิตอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใคร ปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป๋นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป๋นไปต๋ามทุน ตี้พวกคุณๆ ได้ก่อทำมา นอบน้อม ยังคุณพระตรีไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา บุญญาบารมีธรรม ท่านอาจารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆ พระสงฆ์องค์สามเณรเจ้าทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน ป้อน้อยหนุ่มผาจ้อคนรูปหล่อตวย ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ก็มาปะศรัทธาญาติโยมเหมือนเช่นเกย ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา รายการนี้ก็มีต๋นตั๋วเก้ากระผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮับผิดชอบดำเนินรายการ ตั้งแต่เวลาบ่าย 3 โมงจ๋นเถิง 5 โมงโดยประมาณ ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุสีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดละปูน และสถานีวิทยุวัดบุญญาวาสวิหาร สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ โดยการเอื้อเฟื้อถวายเวลาของป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ มาปะกั๋นวันนี้ เป๋นวันอังคาร วันนี้เป๋นวันอังคารตี้ 24 มิถุนายน พุทธศักราช 2568 เดือน 9 เหนือ เดือน 7 ใต้ แหมอันนี้ 14 ค่ำ พร่ำว่าเป๋นวันห่อวันดา เป๋นวันโกน วันพูกนี้เป๋นวันพระวันศีล วันพูกนี้เดือน 9 ดับ เดือน 9 เหนือดับแล้วเน่อวันพูก แล้วก็ วันฮือไปนั้นก็จะเป๋นเดือน 10 เหนือ เดือน 8 ใต้จะออกแล้ว เพราะว่าถ้าว่าเป๋นวันศีล เฮาก็จะได้ฟังวันพระอย่าเว้นนั้นนะ เพราะว่ามันจะมีกู้เมื่อ เป๋นก๋านเตือนกั๋นไว้ เป๋นก๋านบอกกั๋นไว้ว่า เออ วันพูกจะวันศีลแล้วเน่อ เฮาก็จะได้มาปะกั๋น ศรัทธาญาติโยมก็จะได้เกียมเนื้อเกียมตั๋ว เกียมข้าวป๋าอาหาร เกียมของกิ๋นของหว่า ไว้ถ้าใส่บาตรวันพูก บางวัดเปิ้นก็บ่ไป บางวัดเป๋นศีลหน้าแล้งเปิ้นก็บ่ไป แต่บางวัดก็ไปซะข้าวเหียบ่ดาย บางวัดเปิ้นก็มีกิจกรรมวันพระวันศีล ก็แล้วแต่เนาะ บางวัดบางวาเปิ้นก็บอกว่าศีลยามแล้ง บ่มีคนไป แต่ถ้าจะอู้ไปแล้วเนี่ย ถ้าบ่มีคนไป บ่มีคนตี้จะไปอุปถัมภ์อุปถากวัดวา แล้วพระสงฆ์องค์เณรจะเยียะจาใดเล่า พระสงฆ์องค์เณรตังหลาย จะไปฉันตี้ไหน บางวัดบางวาก็ต้อง พระสงฆ์องค์เณรก็ต้องบิณฑบาต วันพระวันศีลก็ต้องไปบิณฑบาต เพราะว่าศรัทธาบ่มาวัด อันนี้ถ้าถามว่ามันจะถูกก่อ จะอู้ไปแล้วมันก็บ่ถูก ศรัทธาญาติโยม เพราะว่าละวัดละวากั๋นล้ำไป ถึงแม้ว่าเป๋นวันพระวันศีลยามแล้ง ก็แล้วพระเณรจะเอาก๋ำลังก๋ายก๋ำลังใจ๋จากไหนมา เนาะ อันนี้เฮาก็ แต่บางพ่องเปิ้นก็ถือเป๋นประเพณีไปเลยนะ ถ้าว่าออกพรรษาแล้วก็บ่มีกิจกรรมหยังละ วันพระยามแล้งเฮ้ย ก็บ่มีคนไปใส่บาตรญาติปก บ่มีคนไปทำบุญ ก็มี อันนี้เฮาก็บ่ได้ว่าหื้อใผเน่อ แต่ก็ฝากเอาไว้ว่าจะไปละวัดละวากั๋นล้ำไป ก๋านตี้เฮาจะละวัดละวากั๋น แล้วพระสงฆ์องค์เณรก็บ่มีก๋ำลัง บ่มียาชุบใจ๋ บ่มียาตี้จะ ยานั้นก็คือข้าวน้ำโภชนะอาหารนั้นนะ จะไปกิ๋นกับใผ จะไปเยียะไฮ่ใส่นาก็บ่ได้ ก็ต้องอาศัยจากปัจจัยจากศรัทธาญาติโยม ศรัทธาญาติโยมก็ได้ปอนจากพระสงฆ์องค์เณร พระสงฆ์องค์เณรก็ได้ข้าวน้ำโภชนะอาหาร แล้วพระสงฆ์องค์เณรได้ตอบแตนคุณข้าวศรัทธาก่อ ก่อตี้เปิ้นสวด เปิ้นสวดพิจารณาเข้า อย่างเช่นว่า อัชฌามายาก็ดี ปฏิสังขโยก็ดี ยถาปัจจยังก็ดี อันนี้เฮาก็จะได้ถือว่า พระสงฆ์องค์เจ้าได้สวดแตนคุณศรัทธาญาติโยม รวมถึงได้สวดโยโกฮ้อง สวดมนต์ต่างๆ ก็เปื้อใส้กำเข้าศรัทธา บ่ใจ้ว่าพระสงฆ์องค์เจ้าเนี่ย พระสงฆ์องค์เณรทุกรูป เมื่อได้ฮับข้าวบิณฑบาตจากศรัทธาญาติโยม เมื่อได้ฮับข้าวแล้วก็ ข้าวทุกอย่าง ก็เอาไปพิจารณา เอาไปสวด เอาไปปั่นปอน ศรัทธาญาติโยมได้บุญโดยบ่ฮู้ตั๋ว แต่พระสงฆ์องค์เจ้าเปิ้นฮักธรรมอยู่แล้ว เปิ้นทำอยู่แล้ว ก็บ่ได้เป๋นบาปเป๋นกรรมต่อกั๋น อันนี้ก็คือก๋านตี้ศรัทธาญาติโยมในก๋านตี้จะไปวัดไปวา วันพระวันศีล วันพระวันศีลเนี่ยเฮาก็มีกิจกรรมเรื่อยๆ กิจกรรมเรื่อยๆ เพราะอย่างใด มันถึงมีลอ ขั้นตอน ขั้นตอนต้องไหว้พระฮับศีลเหียก่อน เมื่อไหว้พระฮับศีลเหียก่อน แล้วเปิ้นก็มีก๋านถวาย มีก๋านสุมาครัวตาน เนี่ย ตางเหนือเฮานี่นะ แต่ว่าถ้าว่าตางใต้นี่เปิ้นก็บ่ยาก ตางใต้เปิ้นก็ไหว้พระสมาทานศีลและถวายก็จบ แต่ตางเหนือเฮาเนี่ย มันก็จะมีก๋านถวายข้าว เต้า ปากตางเจริญฝนตกเฮาเฮ้ย จังบ่าเดี่ยวมันขี้ตกหล่น เนี่ย แต่ว่าเมื่อแลงวัดอาตมาก็ตก กำเดียวหล่นหายแซบ เปิ้นฮ้อง คนแต่ก่อนฮ้องว่าฝนไล่ไก่ ฝนไล่ไก่ อย่าได้ไก่ไล่ ไก่หล่นเข้าห่มก็เดี๋ยวมันมีละ ถ้าว่ามันตกหนักก็ดีนะ ศรัทธาญาติโยมว่า มันเป๋นฝนบ่าเดี่ยวมาใค่ตกเหียใดก็ตก แต่วานี้น่าจะเป๋นฝนเทียมนะ เพราะว่าเครื่องบินฮ้อนเนาะ เครื่องบินฮ้อน ฮ้อนไปฮ้อนมา แต่วาเนาะ น่าจะเป๋นฝนเทียม อันนี้ก็คือในใจ๋ความของตี้ว่า ศรัทธาญาติโยม ก๋านได้ทำบุญทำตาน เฮาทำบุญอย่างใด ทำบุญอย่างใดหื้อสุขใจ๋ ก็ต้องสำรวมก๋าย วาจ๋า ใจ๋ หื้อเรียบร้อยก่อนตี้จะไปทำบุญ เอาไปโขดกั๋น เดือดกั๋นตังวัดตังวา เดือดกั๋นตังบ้านตังจอง ไปวัดจิตใจ๋มันก็ขุ่นมัว จิตใจ๋มันก็ขุ่นก็มัว แต่ถ้าว่าศรัทธาญาติโยมทำบุญไปหื้อใจ๋ชุ่มชื่น หื้อใจ๋สบาย ก็ก๋านทำบุญนั้นก็จะเจริญ อันนี้ก็ฝากไว้กับศรัทธาญาติโยมในช่วงของใก้เข้าพรรษามาละ แหมสองติ๊ดป๋าย แหมสองติ๊ดป๋ายก็จะเข้าพรรษาละ ศรัทธาญาติโยมว่า โอ้ วันเวลามันรวดเร็ว รวดเร็วเนาะ กรอบสี่เหลี่ยมใก้เข้ามาแล้ว จะได้อยู่กรอบสี่เหลี่ยมกั๋นแถมแล้ว แต่บ่าเดี่ยวนี้มันอย่างใดอย่างใดมันบ่เมินนะ ศรัทธาญาติโยม แต่ก่อนนี้ช่วงพรรษา แต่ก่อนมันหยังมาเมินล้ำเหลือ หน้าฝนก็ดูว่าเมินแต๊เนอในพรรษาแต๊ โอ้ย มันไปไหนก็บ่เลิบเบิบบาบ เปิงเปิ้นบัญญัติหื้ออยู่กับตี้นะ มันเป๋นบ่เลิบเบิบบาบ และสมัยก่อนกว่าตี้จะได้ไปโฮงฮ่ำโฮงเฮียนเนาะ โอ้ ไปตึงเปียะฝน จ้องก็บ่ใจ้ว่ามีอย่างสะพัดอย่างบ่าเดี่ยว อย่างตี้อาตมาเกยอู้มานะ อาหารก๋านกิ๋น ก๋างวสาเนี่ย ป๋าทูทอดเนี่ย ตี้อาตมาเกยอู้หื้อฟังเนาะ ป๋าทูทอด ป๋าทูหัวกิ่วนะ ป๋าทูเมียวนะ ป๋าทูน้อยนะ แต่ก่อนมันนักนะ ศรัทธาญาติโยม ป๋าทูทอดนั่นนะ ป๋าทูเมียวนะ เขาฮ้องป๋าทูเมียว ตั๋วมันตึงบ่ใหญ่ หัวกิ่วเขาเลาะเว้ย โอ้ ก็ก๋างวสานี่ได้กำตะกร้า ตะกร้า อยู่ไปอยู่มา มันจ้างเนี่ย อยากไปเซาะผ้าแคบมาบ่ะ ตุ๊เจ้าบอกหรอ ไปเซาะผ้าแคบมา เอามา อะหยังก่อ ไปเซาะผ้าแคบมา ต๋ำน้ำพริกป๋าทู มันจ้างอะหยัง ต๋ำน้ำพริกป๋าทู เอาหัวมันหื้อเมียวพ่อง เหลือก็เจ้ามันหวด ไป กิ๋นกั๋นไป น้ำพริกป๋าบ้วง น้ำพริกป๋าทู ศรัทธาญาติโยม น้ำพริกป๋าบ้วงก็มีนะ มันก็เหมือนน้ำพริกป๋าทูนั่นนะ มันก็น้ำพริกโอโลอย่างเดียวกั๋นนั่นนะ มันก็ลำไปอย่าง มันกั้นแก่ สมัยก่อนเนาะ มันกั้น มันก็เลยลำไปตวยกั๋น มันกิ๋นกั๋นหลาย นึ่งผักแคบเหีย ได้ผักนั้นอะญิอะเญาะมานึ่ง กูฮูดมึงฮูด ลำกั๋นไป ช่วงก๋างวสา เอา สมัยก่อนอย่างตี้ว่า บางเจ้าบางท่าน บางวัดบางวา เอาหอนึ่งฝังไว้ เอาหอนึ่งฝังไว้ เอาใส่หม้อนะ เอาใส่หม้อแล้วก็เอาถุงยางเข้าถุปากมันเหีย เอาถุงยางเข้าถุปากมัน แล้วก็ฝังดินไว้ เมื่อไหนอยากกิ๋นแก๋งโฮะ อยากกิ๋นแก๋งแค เอาห่อนึ่งนะมา ถ้าอู้อย่างบ่าเดี่ยว คนตังหลายก็คงจะบ่กิ๋น สมัยก่อนมันมีกิ๋นน่ะ แขกมากาฮ้องแก๋งโฮะเฮ้ย ไปๆ เต๊อะเน่อ แก๋งโฮะ เอาขูดเอาห่อนึ่งมา บ่าเดี่ยวนี้ตู้เย็นมันมี เขาก็ใส่ในตู้เย็นไว้ ใส่ในจ้องฟรีซไว้ ก็จะดูดีแหมหน่อย ดูดีเหลือฝางหน่อย เอาฝางนี่ป้า เอาฝางนี่ป้า เดี๋ยวก็ปอนบึ้นก่อนเนาะ เนี่ยศรัทธาญาติโยม ก๋านตี้อาตมาภาพได้เอามาอู้นี่นะ บ่ใจ้ว่าสะหน้าพระเณร บ่ใจ้ สมัยตะก่อนนี่มันแต๊ว่าละ อาหารก๋านกิ๋น เตื้อไปกุมบาตรมาแล้ว ข้าวบ่ปอ สละ หื้อตุ๊ หื้อเณร หื้อขะโยมเหีย ไปบ้านเหีย ไปกิ๋นบ้านปู๊น เตื้อกุมบาตรมา บ่ปอกิ๋นนะ สมัยก่อนพระเณรมันก็นัก พระเณรก็นัก บ่ปอกิ๋น ไปบ้านปู๊น กิ๋นข้าวบ้านแล้วก็มาท่องหนังสือ มาหยัง จากหญ้าจากโก๋ง กวาดขี้โคขี้ขาม อี่ลู่ ตะก่อน ถ้าใผตี้มีเวร ถ้าใผตี้ทำเวรก็บ่ได้ปิ๊กอะ ทำเวร ทำเวรนี่สมัยก่อนปานกั๋นโล มันมีเวรกับเลขา เปิ้นฮ้องว่าทำมื้อ คนตะก่อนว่าทำมื้อ มื้อกับเลขาสองต๋น สากกะเบือยันเฮือรบ คนตี้อยู่มื้อนั่นนะ อยู่มื้ออยู่เวรนั่นนะ สากกะเบือยันเฮือรบ จาใดตี้อาตมาว่าสากกะเบือยันเฮือรบ ก็ตั้งแต่น้ำกิ๋นน้ำใจ๊ น้ำต้นตุ๊เจ้า น้ำต้นน้ำหม้อ มันบ่ใจ้มีน้ำประปา ตักน้ำบ่อ ตักน้ำบ่อ จ้วยกั๋นตักน้ำบ่อ เอามา เอามาละ ปดโทษๆ สุมาเต๊อะ เปียวหม้อส้วมปู๊น ใส่หม้อส้วมอะ หม้อกิ๋นหม้อใจ๊เนี่ย ใส่หมดอะ น้ำดอกกา หยังกา สารพัดสารเพตี้มื้อ เจ้าของมื้อกับเลขานั่น บ่าเดี่ยวมันมีแล้ว แต่ตะก่อนนี่มีนะ มื้อกับเลขา มื้อต๋น มื้อนี่คนทำเวรนะ เจ้าของเวรต๋น เลขาต๋น ต้องฮองคอตุ๊หลวงไว้ ค่ำมาไปนอนห้องตุ๊หลวงเน่อ ไอ้เวรกับเลขานั่นนะ ต๋นตี้ทำเวรกับเลขานี่ ไปอยู่กับตุ๊หลวง ไปนอนในห้องตุ๊หลวงปู๊น ตุ๊หลวงต้องก๋านอะหยัง เตื้อหลับไปอยู่ดีๆ เน้นๆ ลุกก็มา ไปเอากระโถนมาหื้อต้านกา เออเว้ย เตื้อเอากระโถนมา เดี๋ยวเน้นๆ ตุ๊หลวงใจ๊ เน้นๆ ไปเอาอันนั้นก็มา เตื้อเดิ็กดื่นเกิ่งคืนนะ จ๋ำกั๋นลุก จ๋ำกั๋นลุกนะ แต่ก่อน สมัยก่อนประตู๋วัดมันก็บ่ใจ้เป๋นประตู๋อย่างอี้เนาะ ไขเข้ามา เอ้ย เตื้ออาคันตุกะ บ่ได้ฮับเจิญมา คนลูกไหนลูกเบ่ามา เอ้า จะมาขอพักวัด มาตึงคืนนั่นนะ เตื้อเวรกับเลขาเนี่ยก่ำลังนอนอยู่ เน้นๆ โอ้ เปิ้นมาก๋าย หื้อลุกต้มข้าวหื้อเปิ้นนะ พระธัมโมสังโฆ ลูกต้มข้าวอะ น้ำชาว่ะ แต่ก่อนไม่มีอี้หรอ หาว่าแขกไหนจะมาเมื่อค่ำเมื่อคืน โอ้ แต่ก่อนมีนะ ศรัทธาญาติโยม เตื้อมาอะ เป๋นอย่างบ่าเดี่ยวนี้เขาจะว่าเนาะ โอ้ คนอย่างใดฮับคนมาตึงคืนนี่ ฮับอย่างใดก็ฮับอะ แต่ก่อนเตื้อปอนอนน่ะ เอ้ย หมา เปิ้นหมา เณรๆ ลูกอันต้มข้าวหื้อเปิ้นนะ ต้มน้ำชาตวยเน่อ ก็จ๋ำเป๋นได้ต้มน้ำชาตวย จ๋ำเป๋นได้ต้มข้าวตวย เอามาหื้อเปิ้น พระเณรแต่ก่อนบ่ใจ้ได้สบาย เอาต๋าหญ้า เอาต๋าหญ้านี่ ศรัทธาญาติโยม ก็คือปั๋นต๋ากั๋นจากหญ้า ปั๋นกับคนวา จากหญ้านี่นะ จากหญ้าขวางวัดเนี่ย ปั๋นกับคนวาเนี่ย มันใจ้มีตั๋วหนอนตั๋วแนะอย่างบ่าเดี่ยว มันเป๋นดินทั้งนั้นน่ะเนาะ โฮ้ย ขอคนเถียน ไอ้เฮาบ่จ้างขอก็ลกเอา งิ้มเอา เตื้อไปเจอใส่หญ้าผ้าขมหนาม เจ็บมือปะตกปะเสี้ยง เอ้า คิงเอาหญ้านี่ คิงบ่จ้างเอาอัน คิงบ่จ้างใจ๊ขอบก ลกเอา ลกเอา เตื้อไปเจอใส่หญ้าผ้าขมหนาม เตื้อมือปอเหลียกปอเหลียว กว่ามันจะเถิงวานั่นน่ะ มันก็ปะโถ นานแต๊นะ เมื่อใดก็บ่ได้วา มันปั๋นกับคนวา คนวาโลด แต่ก่อนวัดเนาะ จ้วยกั๋น ศรัทธาญาติโยมบ่ใจ้ได้มาจ้วยกั๋นอย่างอี้ พระเณรมันนัก วัดไหนนี่บวชกำนี่ บวชกำยังว่าบ่มีสามต๋น ยังว่ามีก็ห้าหกต๋นขึ้นไป แต่ละปี๋ปอยบวชนี่นะ บวชพระบวชเณรนี่ แล้วแต่ก่อนมันบ่ได้มี บ่ได้มีต่างตี้ มันเป๋นคนบ้านเฮา เหนือบ้านเฮาไปนัก เป๋นคนนอกตี้นะก็มีน้อย จ้วยกั๋น ก๋างพรรษามา ลู่ก้วยกั๋น ลู่ก้วยกั๋น ก๋างพรรษา ก็ของกิ๋นมันก็ดูเขียมเหีย เวลาวันพระวันศีลมาลู่ก้วยกั๋น ลู่ขนมกั๋น ไอ้น่ะ บาลังสาด แต่ก่อนมันบ่มีบาลองกองเด้อหรอ มันเป๋นบาลังสาด หน่วยน้อยๆ อย่างๆ นั่นนะ โห ใค่อยากใบ้ ใค่อยากบอด เปิ้นเอาตานหื้อตุ๊ เก็บไว้เน่อ ตุ๊เปิ้นสั่งไว้เก็บไว้เน่อ ของมันหายก็ ของหายคนใดก็โดนคนไม้แส้ ใค่อยากแต๊เน่อ ใค่อยากกิ๋นนะ หน่วยบาลังสาดนั่นน่ะ อาตมาว่า มันเขียม เมินๆ น่ะ เปิ้นจะตาน โอ้ มันได้กิ๋นน่ะ ไว้หื้อตุ๊เหีย ลังสาด อาตมาอยู่เป๋นขะโยมเนาะ เปิ้นนี่บาลังสาดเนี่ย เมินๆ หน่อยเปิ้นจะตาน ก็เปิ้นตาน เฮาก็ลังมีบุญได้กิ๋น ก็หาพ่องได้กิ๋นพ่องแต๊ ตุ๊เจ้าก็จะว่า เอา คิงเอาไป มันตึงว่าหรอ แต่นะ ศรัทธาญาติโยมว่า ตุ๊เจ้าจะว่า เอา ปั๋นกับคนหน่วย คนหน่วยนะ ใค่ได้ยินกำนี้ปะเถาะ บ่ได้ยินกำว่า คิงเอาไปหน่วยบ่ ได้หน่วยก็ยังจะดีแล้วนะ บ่ได้ มันได้กิ๋น แต่ก่อนนี่ถ้าวันไหนตุ๊เจ้าฮ้องไปฮับขนมนี่แสดงว่า เต้า ดีใจ๋กั๋นขนาดเน่อ ตุ๊เจ้าฮ้องไปแจกขนม ล่นไปเอาขนมกั๋น มันเมินไหนตุ๊เจ้าจะฮ้องไปเอาขนมไปเตื้อง ขนมเน่อเณรเน่อ ขนม เออ โอ้ ตุ๊เจ้าได้ขนมมาบ่เฮ้ย ต้านได้ขนมมา เอ๊ะ สมัยก่อนแต๊ๆ นะ ก๋านเป๋นขะโยมนี่ อาตมาก็ผ่านมา อาตมาเป๋นขะโยมมา 9 ปี๋ ศรัทธาญาติโยมเจื้อก่อ เออ 9 ปี๋ อาตมาเป๋นขะโยม เป๋นขะโยม ตั้งแต่อายุ 10 อะ เป๋นขะโยมอายุ 10 อะ มาบวชอายุ 18 หมดหวังหมดแล้ว เพราะว่าใหญ่ละ คงจะบ่ได้มาอยู่กับวัด คงจะบ่ได้มาบวชละก้า มันเมินล้ำ เออ ก็เข้าออก เข้าออกก็จะบ่ก้าอี้น่ะ เออ รุ่นตี้อยู่ตวยเฮาก็เปิ้นได้บวช เออ อาตมานี่อุปสรรคขวากขวางอย่างยิ่ง อาตมามาอยู่กับวัดนี่นะ กว่าตี้อาตมาจะมีวันนี้ได้นี่นะ เมื่อมาอยู่วัดนี่ เส้นจะบวชอายุ 12 เออ เก๊าเหง้ามันจะบวชอายุ 12 อะ ปอไปท่องกำบวชได้หมดละ เออ ป้ออุ๊ย เปิ้นว่า อ้ายคิงบวชอยู่หั้นแล้ว คิงไปบวชตวยบ่ได้ ถ้าบวชต๋นก็ต้องสิกต๋น ถ้าบวชต๋นก็ต้องสิกต๋น อั้นก็หื้อปี้สิกมา หื้ออ้ายสิกมา แล้วก็คิงก้อยไปบวช เออ ก็เอ็นดูอ้าย ก็บ่บวชสักกำนะ บ่บวชสักกำ มาเถิงอายุ 16 เนาะ อันนี้อู้ขี้เก่าหื้อญาติโยมฟังนะ มาจะบวชอายุ 16 ตุ๊เจ้าต๋นใหม่ บ่ใจ้ตุ๊เจ้าต๋นเดิมละ ตุ๊เจ้าแถมต๋นนึ่งเปิ้นมาอยู่ เปิ้นบอกว่ามันบวชบ่ได้ มันผิดวินัย ผิดวินัยสงฆ์ แล้วอย่างจาวบ้านก็บ่ยอมฮับอาตมา เพราะว่าอาตมาบ่ฮู้หนังสือ ก็ออกไป ออกไปพอจบหนังสือตี้ พอจบเฮียนกรุงเทพฯ ปิ๊กมา เนาะ เปื้อนเดียวกั๋น เปิ้นได้บวชเณร เปิ้นก็พยายามจวน เออ เสี่ยวเอย ปิ๊กไปบวชตวย ไปอยู่ตวยฮาปะ ฮาจะทำเรื่องบวชหื้อบ่เฮ้ย ไปขอบวช สมัยนั้นตี้ครูบาคำมูลต้นเผิ้ง ต้นเผิ้งเวียงหนองล่องนี่นะ ครูบาคำมูล เปิ้นก็ว่า เออ เอาโบสถ์ขาวเต๊อะไป ปิ๊นผ้าขาว ขูดโหเหมือนแม่ชีน่ะ หับศีลแปด คล้ายๆ แบบเป๋นก๋านทัณฑ์บนน่ะ เออ เป๋นก๋านทัณฑ์บน อาตมาก็อยู่ไป เป๋นนุ่งขาวห่มขาวไปเนี่ย 8 ปี๋ จ๋นเถิงอายุ 25 ศรัทธาญาติโยม อายุ 25 ในปี๋ 2536 ป๋ายปี๋ 2536 หลวงพ่อพระครูสุนทรพุทธิสาร หรือว่าตุ๊ลุงพันธุ์วัดหนองล่อง เปิ้นก็ฮ้องไป เปิ้นก็ว่า มึงเนี่ย จะเป๋นพระก็บ่ใจ้ จะเป๋นจาวบ้านก็บ่ใจ้ เกิ่งก๋างหางมะ มึงบวชเหียบ่ เออ ตุ๊ลุงจะบวชหื้อ ก็ถ้าว่าตุ๊ลุงบวชหื้อได้ ผมก็บวชนะกะ เออ อู้ป้อแม่มึงเน่อ ตุ๊ลุงจะบวชหื้อ เอาเป๋นพระเป๋นเณร เอาหื้อมันสมบูรณ์เหีย อันนี้พระก็บ่ใจ้ จาวบ้านก็บ่ใจ้ นะ อาตมาก็เลยได้มาบวชอายุ 25 มาจ๋นเถิงบ่าเดี่ยวนี่นะ ก็ 31 ปี๋ ศรัทธาญาติโยม 31 32 ปี๋เข้ามาบ่าเดี่ยวเนี่ย ถ้านับเป๋นพรรษาก็จะได้ 32 เข้ามาเนี่ย โด ปี๋หน้านี่จะได้ 40 แล้วนะ ศรัทธาญาติโยมตี้อยู่วัดอยู่วามานี่นะ เปิ้นถามเตสน์ธรรมได้ก่อ ได้ครับ สวดได้ก่อ ได้ครับ ถ้าหยังได้ก็บ่มีปัญหา เนี่ย อู้เถิงสมัยก่อน เมื่อมันยังบ่เจริญเตื้อ วัดวาก็ยังบ่เจริญเตื้อ โอ้ อันใดอันใดมันก็บ่เจริญเตื้อ อย่างตี้สมัยก่อนเฮาไปได้ยินวิทยุเนาะ เปิ้นออกวิทยุ เอ๊ะ เฮาจะมีบุญได้ออกวิทยุ ตวยเปิ้นว่าหา เปิ้นไปประกวดฮ้องเพลงเนาะ สมัยก่อน เปิ้น สมัยนั้นป้อครูอ้ายตาศรี ป้อครูอ้ายนี่อยู่ฮิมบ้านอาตมาหั้นนะ เปิ้นก็จะเอาไป วปท 2 เหมือนกั๋นนะ สมัยก่อนนะ ป้อครูเปิ้นก็หมายมั่นปั้นมือว่าจะเอาไป วปท 2 แต่ว่าป้อแม่บ่หื้อไป ป้อแม่บ่หื้อไป สมัยก่อนอาตมาก็มีใฝ่ฝันใค่ไปเหมือนกั๋นนะ สถานีวิทยุ วปท 2 พวกเปิ้นประกวดฮ้องเพลง สมัยนั้นมี วปท 2 นี่ประกวดฮ้องเพลง แต่เฮาบ่ได้ไปเมาะ ป้อแม่บ่หื้อไป เอ๊ะ อย่างใด ฟังเปิ้นประกวดฮ้องเพลงก็สิจะม่วนแต๊ เปิ้นประกวดออกวิทยุ ประกวดฮ้องเพลงนั้นฮ้องเพลงนี้ เฮานี่บ่มีบุญฮู้อะ มันก็ท้อถอยเหมือนกั๋นนะ ศรัทธาญาติโยม สมัยก่อนแต๊ มันบ่มีแรงสนับสนุน ต่อเมื่อมันบ่มีแรงสนับสนุนแล้วมันก็หมด เปิ้นฮ้องเพลงฮ้องหยัง ทีนี้อาตมาก็ อย่างตี้อาตมาเกยอู้มาว่า ครั้งตี้อาตมาจะได้ไปเฮียนกรุงเทพฯ เนี่ย แม่ยังบ่ปาไป ไปตวยแม่ข้างบ้านเปิ้น ไปขอไปประกวดฮ้องเพลง เพราะว่าอาตมานี่ป้อแม่บ่สนับสนุนหื้อเป๋นนักร้อง อาตมานี่ชอบเป๋นศิลปิน แต่ก่อนคุยอาตมาก็มี ซึงอาตมาก็มี แต่ก่อนมีหมดอะ พอมาอยู่วัดอยู่วาก็เอาปั่นเข้าไปหมด แต่ก่อนเนี่ยอาตมามีลอ ซึงก็มี คุยก็มี ถ้าว่าวันปี๋ใหม่ปี๋หวานนี่ ปี๋ใหม่สงกรานต์นี่ เล่นคุยหื้อเขาวันค่ำไปวันค่ำอะ ได้น้ำขาวเหียสักสองแก้วนี่นะ ได้กระแช่สักสองแก้วนี่ ปะต๊ะ เอาแหละ เขาจะเอาเพลงหยัง ซอกา ซอกาเล่นได้ เพลงกาเล่นได้ เจ้ามันฮ้องตวยพ่อง หื้อเขาฮ้องตวยพ่อง ลาต๋ามลากองบ่มี กองบ่มี เอาโอ่งเนี่ย โอ่งฮาเนี่ย เอาอันหนังโก๋งมัดปากมันน่ะ เอาโอ่งสองแก่นเนาะ มัดปากมันแป๋งกอง บุ้งบุง บุ้งบุง มันก็ดังหั้นนะ โอ่งฮานี่นะ คนเฒ่าเดือดแถมเมาะ ไปมัดปากเปิ้น ไปตี๋ปากเปิ้น ไอ้หมู่นี่ยังบ่ดี ไปตี๋ปากเปิ้น เฮาไอ้หมู่นี่บ่ดี คนเฒ่าเดือดแถมละ เอาอันมัดปากมันน่ะ เอาหนังโก๋งเนี่ย หนังสติ๊กเนี่ย มัดปากมันเนาะ แล้วก็ดีดเนาะ มันเป๋นกองได้ดีนะ ปุ้งปุง ปุ้งปุง มันก็คือดังเหียนี่ ศรัทธาญาติโยม โอ้ สมัยก่อนมัน รันทดนะ อาตมาก็ท้อใจ๋ วิทยุนี่ อาตมาก็กึ๊ดว่าบ่มีบุญตี้จะได้มาออกแล้ว มีแต่ฟังอย่างเดียว ฟังอย่างเดียว อาตมาจ๋ำวิทยุเนี่ย สมัยแม่หน่อยอำนวยพร แม่หน่อยอำนวยพรตี้อยู่ วปท 2 เวลาใผเข้าไปปิดประตู๋ตวยนะเจ้า ปิดประตู๋ตวยเน่อ แล้วสวัสดีคุณผู้ฟังตางบ้านเนี่ย สวัสดีผู้ฟังตางบ้าน จะฮ้องเพลงหยังมาเพ่ละเน่อ โอ้ มันม่วนนะ แต่สมัยก่อนมันม่วน ไปฮ้องเพลงแล้วเปิ้นก็ไปประกวดได้ ได้แล้วเนี่ย อันเปิ้นจะประกวด คนนั้นได้รางวัลตะอั้น คนนั้นได้รางวัลตะอั้นนี่นะ มันม่วนนะเนาะ อู้เถิงวิทยุนะ เฮาก็ลุ้นกั๋นมา เฮามีตางตี้จะได้ออกวิทยุละ สมัยนั้นเป๋น AM วปท 2 วปท 711 มก แม่โจ้ 1 ปน ลำปาง มทบ 7 สมัยก่อนยังบ่เป๋นมณฑลตี้ 32 เตื้อ ก่อนเป๋น มทบ 7 ลำปาง ภายหลังมาเปิ้นมาเปลี่ยนเป๋นมณฑลทหารบกตี้ 32 จังหวัดลำปาง ป้ารัตดา กันชาติเขานี่ ป้ารัตดา กันชาติ อาตมาก็ไปปะตั๋วจริงเปิ้นตี้วัดต้งโป่ง แต่บ่มีโอกาสได้อู้กั๋น ป้ารัตดา กันชาติ เปิ้นจัดรายก๋านตี้มณฑลทหารบกตี้ 32 จังหวัดลำปาง หรือว่า มทบ 7 เดิมนั้นน่ะ ป้ารัตดา เปิ้นก็ยังเสียงเปิ้นก็ยังใสยังเก่าอะ ป้ารัตดาเนาะ แล้วก็เสียงจากค่ายสุรศักดิ์มนตรี จังหวัดลำปาง รด. หนองฮ่อ สถานีวิทยุ รด. หนองฮ่อ สถานีวิทยุทหารอากาศ สถานีวิทยุแห่งประเทศไทย จังหวัดเจียงใหม่ นี่ โอ้ วิทยุเครื่องนึ่งหมุน วันนึ่งนี่หมุนไปจนบ่ค่อย ฟังรายก๋านนั้นไปรายก๋านนั้น เตื้อก็ละคร เตื้อก็ละคร เตื้อก็เพลง เตื้อก็รายก๋านค่าวฮ่ำ แต่ก่อนมันม่วนอย่างเดียว อย่างตี้อาตมาเกยอู้ว่า ถ้าใผมีจดหมายนะ จดหมายใผส่งไปนะ จดหมายมาไปแล้วเฮ้ย คิงถ้าฟังจดหมายหากำเน่อ มึงถ้าฟังจดหมายหากำเน่อ ก็จดหมายจื้อนั้นออก ออกแล้ววะเฮ้ย จดหมายออกแล้ว ปัด ตอบจดหมายกั๋น สมัยก่อนตอบจดหมาย ดังเม็ดทรายกา ดังนกเจ็บกา จักจั่นลาวนี่ จักจั่นลาวนี่อยู่ห้วยแสล จักจั่นลาว หรือว่าอี่แม่นิเทศสุวรรณอักษรเนี่ย เปิ้นเขียน ถ้าว่าจดหมายเปิ้นไป เปิ้นจะเขียนว่าจักจั่นลาวสาวสี่แยก แม่นิเทศสุวรรณอักษร เดี๋ยวเปิ้นก็มีอายุกั๋นไปหมดแล้วเนี่ยหมู่นี่ ถ้ามีก็ 60 ป๋ายปู้นละก้าเนาะ แม่นิเทศนี่นะ เทศสุวรรณอักษร จักจั่นลาวเนี่ย แต่ก่อนนี้ก็ชอบฟังเปิ้น อาตมาตั้งแต่น้อยๆ มาละ ติดใจ๋ตางวิทยุเนี่ย สมัยลุงทองมาละ ลุงทอง สมัยก่อนนี้จะฟังลุงทอง สถานีวิทยุ วพท 711 ลุงทองเปิ้นเอาดนตรีมาเล่น ดนตรีคณะพิณศรีวิชัย สมัยก่อน หนุ่มเมืองไพรเขากา สวนสนมนต์สวรรค์เขากา เนี่ย ลุงทองเนี่ยจะเอามาเล่น ตี้ วพท 711 นักร้องดนตรีพิณศรีวิชัย การสนับสนุนของนมผงดูเม็ก ดูมิลค์ เดี๋ยวอาตมาจ๋ำไปปู๊นกั๋นนะ นมผง ดูเม็ก ดูมิ้ว เป๋นผู้สนับสนุนในก๋านตี้หื้อลุงทองเอาดนตรีมาเล่น ลุงทอง อี่แม่บัวคำ นะ แม่รำพันธ์ อินทวงศ์ หรือว่าแม่บัวคำ อุ๊ยบัวคำ แม่นำ เดี๋ยวนี้ยายบัวคำ บ่ฮู้ว่ายังมีชีวิตก่อ แม่ต้อยเรไรชัยวงศ์ นี่ โอ้ หลายท่านนะ แม่แสงจันทร์ สายวงศ์อินทร์ ป่าแดด แม่คำแปง แม่คำแปง แม่คำแปงเนี่ยเปิ้นก็เป๋นคนตังดอยหล่อเนี่ย พื้นเพเปิ้นเนาะ แม่ขัน ลูกของอุ๊ยขันเกี้ยว ดอยหล่อ เป๋นน้องของลุงเก๋า ลุงเก๋าเนี่ยเปิ้นก็เป๋นคนตังดอยหล่อเนี่ย เปิ้นไปตั้งรากตั้งฐานอยู่เจียงใหม่ เปิ้นไปดังกั๋นตังเจียงใหม่เนี่ย เปิ้นพื้นเพเปิ้นก็อยู่ดอยหล่อนี่โล เป๋นดอยหล่อเนี่ย ป้อน้อยดวงต๋า ผีต๋ายป้อน้อยดวงต๋า เปิ้นฮู้จักกั๋นดีเนี่ย แม่ เนี่ย เนี่ย เก๋าก็เวอร์เนี่ย แม่เปิ้นอุ๊ยขันเกี้ยวเนี่ย เปิ้น ป้อน้อยดวงต๋านี่เปิ้นฮู้จัก เปิ้นว่าเป๋นคนดอยหล่อนี่ลูก แต่ก่อน โด แล้วเปิ้นไปตั้งท่า ไปตั้งราก ตั้งรกรากฐานอยู่เจียงใหม่ เปิ้นก็ไปดังในเจียงใหม่ แม่คำแปงเปิ้นก็จัดรายก๋านมาจ๋นเถิงเต้าบ่าเดี่ยวนะ บ่าเดี่ยวนี้ AM อาตมาก็บ่ได้ฟัง กู้เอกวันเสาร์มีอยู่ก่อ เนี่ย โตยสิทธิ์น้อย โตยลุงสิทธิ์น้อย ขวัญใจสุริยันนี่ บ่าเดี่ยวบ่ฮู้ว่าจะมีอยู่ก่อนะ เพราะว่าเฮาบ่มีโอกาสตี้จะได้ฟัง AM เถิงได้ฟังมันก็บ่ชัดเหมือนแต่ก่อน สถานี AM มันบ่เหมือนแต่ก่อน แต่ก่อนนี่บูม สถานี AM เนี่ยมันบูม เอามารวบรวมกั๋น นักร้อง นักจัดรายก๋าน สมัยก่อนมันก็ม่วน ญาติโยมยังจ๋ำโฆษก ยังจ๋ำนักจัดรายก๋านท่านนึ่งได้ก่อ ตี้มีแขนข้างเดียวอะ มีมือข้างเดียวต้านน่ะ วิษณุกร นครปฐม เป๋นคนพิก๋านนะ พิก๋านมีมือข้างเดียว มาจัดรายก๋านต่างๆ วิษณุกร นครปฐม เป๋นนักจัดรายก๋านตี้พิก๋าน พิก๋านมือมีข้างเดียว แขนมีข้างเดียวต้านน่ะ แต่ก็จัดรายก๋านม่วนนะ วิษณุกรเนี่ย สมัยก่อนเนาะ แล้วก็ในกรุงเทพฯ สถานีวิทยุอะหยังสักอย่างอะ ในกรุงเทพฯ นี่ เป๋นคนต๋าบอดจัด จื้อดำ อารดิน ดำ อารดินเนี่ยจัดเพลง จัดเพลง เดี๋ยวก่อนนะครับ เดี๋ยวจะค้นดูก่อนนะครับ มีหรือไม่มีนะ คนคุมเสียงจะไปกระซิบข้างหู ไม่มี ก้อยที่สุดนะ ไม่มี เพลงนี้ไม่มี โอ้ ขอเสียใจด้วยนะครับ ดำ อารดินไม่สามารถจะเปิดได้ เพราะเพลงนี้ไม่มี จัดแทนได้ไหมครับ ในสมัยก่อนเนาะ ดำ อารดินเนี่ยอยู่เป๋นนักจัดรายก๋านตี้ต๋าบอด นักจัดรายก๋านตี้ต๋าบอด ฮู้สึกว่าจะทั้งสองข้างกะฮะ ดำ อารดินเนี่ย แต่ต๋ายไปละ ต๋ายไปเมินละ ส.รัตนะ ส.รัตนะ ตั้งตระกูล นี่ ส.รัตนะ ตั้งตระกูล เล่นทั้งละครตวย สมัยก่อนนี้ ส.รัตนะนี่จะเล่นเรื่องผีเนอะ เล่นเรื่องผี หรือมาเถิงภายหลังมา ลูกผู้ชายชื่อไวคุณ ลูกผู้ชายชื่อไวคุณ คณะไวคุณ ละครเรื่องไวคุณ สมัยแต่ก่อนใผเมื่อย ไปเจอยาไวคูณนี่ตื่นหมดอะ หายหมดอะ ไวคูณส้ม ซองสีส้ม รสส้มส้ม ส้มทั้งนั้น คนใดไปเจอยาไวคูณตึงหายหมดอะ คิงกิ๋นยาไวคูณบ่ หายละ มาหยัง ไวคูณส้ม ซองสีส้ม รสส้มส้ม เออ มันเขียนอั้นแต๊ลูก มันเขียนอั้นแต๊ลูก ส้มไปยี่ส้มบอดอะ เป๋นเมื่อยเป๋นไข้หาย หาย หายทันทีทันใด ยาทำใจ๋ย่ำเต้ามันได้นะ ทำใจ๋เม็ด ลดไข้บรรเทาปวดเอีย ยาบวดหายเนี่ย ลดไข้บรรเทาปวดเนี่ย มันก็มีเต้าใด อันยาไวคูณนี่กะ ไวคูณส้ม ซองสีส้ม รสส้มส้ม ไปเจอยาไวคูณนั่นนะ มันถึง เออ หายแล้วเนาะ อันนี้สมัยก่อนเนาะ สมัยก่อน วิทยุกระจายเสียง อะอย่างแต่ก่อนนี่มันก็ โอ้ อย่างตี้ว่านะ ถ้าเมื่อคืนเนี่ยอาตมาชอบไปฟังรายก๋านตี้ ททท. กรุงเทพฯ สถานีวิทยุ เปิ้นฮ้องว่าสถานีวิทยุ ททท. ภาคปกติ อยู่สี่แยกคอกงัวเนาะ สถานีวิทยุ ททท. ชอบฟังรายก๋านของครูเฒ่า ชนะ ทรัพย์แก้ว ครูเฒ่าเปิ้นจะวิจารณ์มวยอย่างว่านั้นตี้อาตมาเกยอู้ แล้วเสียงมันเมินๆ น่ะ กะเดี่ยวหายไป กะเดี่ยวปีกมา เสียงมา กะเดี่ยวหายไป โอ้ย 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 รายก๋านนี่อย่ามายากแต๊ยากว่า รายก๋านครูเฒ่านี่ก็ เออ ปากั๋นฟังอยู่ ตึงเปิ้นก็ตึงตั๋วนะ ฮิ้งเขาฮู้เรื่องว่ะ ใค่บุบ ใค่ก๋ามตอก วิทยุ มันแวบไป เสียงมันหายไป หายไป กะเดี่ยวก้อยคืนมา เพราะว่ามันอยู่สถานีไก๋ กรุงเทพฯ ปู้นก่อน สถานีวิทยุ ททท. เออ ฮ่า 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 ลมบ่ดี สมัยก่อนเปิ้นวิจารณ์มวยเหรอ ครูเฒ่า อาจ๋ารย์บี้ วิจารณ์มวย ครูเฒ่า ชนะ ทรัพย์แก้ว สมมาตร หงสกุล อาจ๋ารย์ฮื้อ นะ อ้าว โอ้ อู้ม่วนแต๊ เวลาหมดละ เวลาหมดช่วงแรกกั๋นละ ศรัทธาญาติโยม ก่ำลังม่วนแต๊ ถ้าวันนี้เอาสัพเพเหระนะ มาอู้กั๋นเนาะ แม่ แม่ กะเดี่ยวก่อน ศรัทธาญาติโยมรอกำเดียวเน่อ อาตมาไปตังนอกตังป้างนี่กำเดียว เออ กะเดี่ยวจะปิ๊กมา ศรัทธาญาติโยมอยู่รอกำเดียวเน่อ กำเดียวมา เจริญปอน น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอากา เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 เอาแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาภาพก็ได้พักฉันน้ำไป แล้วก็มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน วันนี้อาตมาภาพสามเณรรัก ปัญโญนันท์ ปิ๊กมาอู้มาจ๋าศรัทธาญาติโยมแถมแล้ว ตะกี้นี้เอาอู้กั๋นเนาะ สถานีวิทยุต่างๆ ในอดีต แต่บ่าเดี่ยวเปิ้นก็มีนะ แต่มันจะเป๋นของกองทัพบกอะหยังไปนักละ สถานีต่างๆ เนาะ สมัยก่อนเนี่ย ถ้ารายก๋านนั้นจะออกเน่อนะ เต้าม่วน แล้วก็หนังก๋างแปลงเนาะ สมัยก่อนไปผ่อหนังขายยา หนังก๋างแปลง โอ้ กำว่าอี้เปิ้นอย่าประกาศแล้วเน่อ อย่าลืม อย่าพลาด อย่าละโอกาสอันดีงาม คืนนี้ชมภาพยนตร์ตี้สนามโรงเรียน นี่นะ ป๊อดตะ ตะ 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 ม่วนนะ ตวยเปิ้นไปกวนเนี่ย ไปก๋างจอจ้วยเปิ้น เออ ไปก๋างจอจ้วยเปิ้น ไปก๋ำหั้นก๋ำนี่จ้วยเปิ้น เอ้ย หนังจะฉาย แต่ก่อนอาตมาจ๋ำได้ อุ๊ยเอ้ย เอาละเน่อ ก็หนังจะฉาย อุ๊ยเอ้ย เซาะข้าวหมี่ละ ผัดหมี่ ผัดหมี่แล้วก็เอาแป๋งจ๊อก แป๋งจ๊อก อย่างข้าวมันนี่นะ ไม้โดนเนี่ย จ๊อก 50 ตางค์ เออ ก็เปื้อขายข้าวหมี่ ไปซื้อกิ๋นหมี่เปิ้นนะ กิ๋นหมี่อุ๊ยเอ้ย กับบะลำไยนั่นน่ะ ศรัทธาญาติโยม บะลำไยอี่หิ่ง บะลำไยอี่หิ่งนั่นตี้เม็ดในมันน้อยน่ะ เออ บะลำไยน่ะ เปิ้นมัดปุ๊กขายปุ๊ก 25 ถ้าเป๋นลำไยกะโหลกนั่นนี่ ปุ๊กเต้าใด ลำไยกะโหลกนั้นปุ๊ก 50 ตางค์ อ้อ อ้อยส้อมน่ะ บ่าเดี่ยวใผบ่ได้กิ๋นเนาะ อ้อยส้อม เออ เจฮู้จักก่ออ้อยส้อมอะ อ้อยส้อม ตี้เปิ้นเอาส้อม เปิ้นเอาปักไม้อะ เออ เกยได้กิ๋นก่อ ตี้เปิ้นกกเป๋นแว่นแล้วเปิ้นเอาปักไม้น่ะ เปิ้นเอาอ้อยส้อม เออ โห บ่าเดี่ยวมันมีนะ แต่ก่อนได้กิ๋นนะ โธ่ อ้อยส้อม ส้อม 25 ส้อม 50 มีก๋านมีงานเนี่ยซื้ออ้อย เออ เปิ้นเอาแป๋งอ้อย อ้อยส้อม ส้อม 50 ตางค์ หรือว่าส้อม 25 ตางค์ โอ้ ส้อมนึ่งมีสามก้อม ส้อมนึ่งมีสามก้อม โอ้ ก็ลำนะ หนังก๋างแปลง อันปลาหมึกนี่ ปลาหมึกเปิ้นบ่ใจ้เหมือนปลาหมึกบ่าเดี่ยวเน่อ เฮาซื้อกิ๋นปลาหมึก ได้หนวดมันเหีย ได้หนวดมันเหียเส้นนะ ปะโธ่ ตั๋วมันยังบ่ได้กิ๋นเตื้อนะ ก้าหนวดมันก็อิ่มละ ปลาหมึกจี่นี่นะ ซื้อมาปานกั๋น เม็ดบ่าเต้า เม็ดบ่าเต้า ถ้าได้เม็ดบ่าเต้าก็ถุง 25 ตางค์ 50 ตางค์ เม็ดบ่าเต้ามานั่งเก็ดกั๋นเง็ด เง็ด เง็ด เม็ดบ่าเต้า ก็ลำกั๋นอยู่ กิ๋นกั๋นไป สมัยก่อนผ่อหนังตวย มีลูกจิ๊นลูกซึก มีเตื้อ ลูกจิ๊นลูกหยังบ่มี ข้าวหนมอะหยังนักอะ กั๋นหนังฉายแล้วปากั๋นไป ยกมือฉายไฟ ยกมือฉายไฟเนี่ย บริษัทอะหยัง บริษัทน้ำกุ๊กตราหัวสิง บริษัทน้ำกุ๊ก ก๋าหัวสิง ขั้นกี่ ของขั้นกี่ ซังฮ่งโลเล่งเต๊ นะ คนเฒ่าจะไปซื้อยา ของขั้นกี่ ซังฮ่งโลเล่งเต๊น่ะ คนเฒ่าไปซื้อยา ขอซื้อยา แล้วเต๊หน่อยนะ ยาอะไรนะยาย ไอ้เนี่ย อะไรโลละเต๋ เพราะว่าของขันกี่ สั่งห้องโลเล่งเต๋ บริษัทของมันน่ะ ยาขมชงน้ำเต้าทอง ยาหวานน้ำเต้าทองน่ะ คนเฒ่ามันไปซื้อ ขอซื้อยาโลละเต๋นะ เออ ตราก้อยบีเอลหัว ตราก้อยบีเอลหัว แล้วก็ นิวยอร์กเคมิคอล นี่ นิวเจริญฟาร์มาซิวติคอล นิวเจริญเนี่ย ยาปู่ตุ้ยหนวดว้อง ยา จื้อยามันยาโลแลก จื้อยามันยาถ่ายนะ แล้วเขาว่ายาลุแลก ก็ซื้อแล้วโปด ธัมโมสังโฆ เหียเต๊อะ เจ้าป้อเจ้าแม่เหียเต๊อะ มันลุ เขาว่ายาลุแลก ลุแต๊นะ ยาปู่ตุ้ยหนวดว้องน่ะ เออ ของนิวเจริญฟาร์มาซูติคอล สมัยก่อน ใผซื้อกิ๋นยาปู่ตุ้ยหนวดว้อง มันตึงนั่งแจ้น้ำอ่ำปำ ยาปู่ตุ้ย ใผใค่ได้ยาถ่ายมาตี้ปู่ตุ้ยหนวดว้องเพ่เน่อ มันตึงประกาศคนเดียววะลูก ยาปู่ตุ้ยหนวดว้องน่ะ ได้ใค่ต๋ายหลายเตื้อละ ยาปู่ตุ้ยหนวดว้องนั่นน่ะ ยาถ่ายนี้อดข้าวเน่อ ห้ามกิ๋นข้าว เออ เอามาลุหื้อเสี้ยงก่อน แม่เจ้าแม่นายอย่าเต๊อะ เออ ลุต๊องอย่างลุใบ้ลุบอด ยาปู่ตุ้ยหนวดว้องนั่นน่ะ สมัยก่อนมันก็มีอะหยังต่างๆ แน่ ก๋านฉายหนัง ฉายหนังนี่ เตื้อลุกมา เตื้อหนังก่ำลังจะม่วน เปิ้นตี๋กั๋น เฮ้ย โล่นกั๋น กระเจิดกระเจิง ตี๋หัวกั๋น ศรัทธาญาติโยมเหย เปิ้นเอาหนังผีมาฉาย ขาปิ๊กปิ๊กบ่ได้ เปิ้นเอาหนังผีมาฉาย ขาปิ๊กปิ๊กบ่ได้ ไปส่งห้ากำ เออ ปิ๊กบ่ได้ก็มีอะ ศรัทธาญาติโยมว่า สมัยก่อนมันม่วน ม่วน หนังจีนก็มี ไอ้หนุ่มพันมือ เออ หนังจีนเฉินหลง ไอ้หนุ่มพันมือ เจ้าพ่อเซี่ยงไฮ้ เจ้าพ่อเซี่ยงไฮ้นี่เป๋นหนังทีวี ติงลี่นะ สมัยก่อน ติงลี่ จื้อพระเอกอะ ติงลี่ บ่าเดี่ยวนี้ไป 90 ละก้า เมื่อแล้วนี่เขายังเอามาสัมภาษณ์อยู่นะ มันได้ 80 ป๋ายแล้วนะ ติงลี่นั่นนะ ดาราจีนเหรอ พระเอกจีนน่ะ จื้อติงลี่ เจ้าพ่อเซี่ยงไฮ้ มีคนเฒ่าไปซื้อยา ศรัทธาญาติโยม สมัยก่อนนะ ของอุดมพร ห้างอุดมพรเนาะ สุมาตี้เอ่ยจื้อเปิ้นเนาะ จื้อยาเปิ้นนะ จื้อยาเปิ้นว่ายาซีดแบลด เอี่ย จื้อยาเปิ้นเนาะ ซีดแบลด จื้อยาเปิ้น แต่คนเฒ่ามันไปฟังบ่ถูก มาหาว่าเปิ้นว่ายาสิบแปด ไปเซาะไปถามซื้อเปิ้นยาสิบแปด มีก็ขอซื้อยาสิบแปดหน่อยอะ เออ จื้อยามันซีดแบลด จื้อยามัน เออ เขาไปถามซื้อยาสิบแปด คนขายยาใค่หัวคึก คึก คึก เออ หาว่ายาสิบแปด ไปซื้อยาสิบแปด เปิ้นว่าซีดแบลดเนี่ย สมัยก่อน ยานั้นมันจะมีเป๋นยาชนิดนึ่ง คนเฒ่าวันตึงอันนี่เหรอ คนเฒ่าวันตึงเซาะหาตี้ว่าเหรอ โอ้ หนังวันนี้นะ มีไอ้ดามสหกรณ์ตวย เพราะว่าดามดัสกรน่ะ ไอ้ดามสหกรณ์แสดงเว้ย ดามสหกรณ์ ฮะ จื้อหยังก่อ ดามสหกรณ์ เพราะว่าดามดัสกรเนี่ย ดาวร้ายอะ ดาวร้ายฉายหนังต้องมีดามดัสกร พระเอกบู๊ต้องสมบัติ เมธานี สรพงษ์ชาตรีเนี่ยนะ สมัยก่อนก็มิตรชัยบัญชา โอ้ หนังแต่ก่อนมันม่วนนะ หนัง ถ้าเป๋นหนัง เปิ้นฮ้องว่าหนัง 16 มม. หนัง 16 มิล อันนั้นนี่ คนพากย์ พากย์คนเดียว พากย์เป๋นเสียงน้อยก็หั้นนะ ใหญ่ก็หั้นนะ เออ หรือว่ามีแม่ญิงเหียคน แม่ญิงก็คอยพากย์หนัง เสียงละอ่อนน้อย เสียงคนแก่ ป้อจายก็พากย์หนัง เสียงน้อย เสียงคนแก่ เสียงบ่าว เสียงสาว เออ ไปผ่อ บ่ใจ้ไปผ่อหนัง เออ ไปผ่อคนพากย์นั่นนะ ไปผ่อคนพากย์นะ อาตมาจ๋ำได้มีหนังเรื่องนึ่ง มันเป๋นหนังต่าง มันเป๋นหนัง บ่ใจ้หนังเฮา บ่ใจ้หนังตางเฮา แต่มันใจ๊คนพากย์เนาะ ฤทธิ์บอดยอดพญายม ฤทธิ์บอดยอดพญายม มันเป๋นหนังของจีนก่ะ สมัยนั้น คนพากย์มันอู้กับนางเอก ทำไมตาข้าบอดอย่างนี้ นางเอกก็บอกว่า ข้าไม่รู้ เอาปามาไห้หื้อ หื้อ ต๋าฮาบอดไปละ ต๋าฮาบอดไปละบ่เฮ้ย ปามาเป๋นคนเมือง ใค่หัวกั๋นเนี่ย ใค่หัวใส่คนพากย์นั่นนะ ต๋าฮาบอดไปละ ไห้ เออ แล้วมาหาหนังทีวีเนาะ หนังทีวี ศรัทธาญาติโยม หนังทีวี คนเฒ่าไปผ่อหนังทีวี ตะคืนนี้ เอ้า กูไปดูหนังเรื่องแมงอ่อน เจ้าหญิงแตงอ่อนก่ะ เออนะ แล้วก็วันศุกร์วันเสาร์ก็เรื่องลูกเยียะสุก ดาวพระศุกร์ก่ะ เออนะ ดาวพระศุกร์นะ แล้วก็หนังจีนนะ หันก่อ ม่วนนี่อะ หนังเรื่องหยัง ข้าวหมี่ทำทาน มันเป๋นหยัง หนังข้าวหมี่ทำทาน แป๋ว่าหนังเรื่องกระบี่ไร้เทียมทาน เออ หนังเรื่องกระบี่ไร้เทียมทาน แล้วก็หันหน้าแหมเรื่องนะ ตี้นางเอกต๋าบอดนะ เรื่องข้าวหมี่อีนีต๋าบอด ตี้แต๊เปิ้นใจ๊จื้อนั้นนะ เปิ้นจื้อว่ากระบี่ราชินีบอด เนี่ย ตี้นางเอกต๋าบอด นางเอกจื้อมู่หยงหมิงเย่ นางเอกตี้ต๋าบอดจื้อมู่หยงหมิงเย่ อาตมาจ๋ำได้อยู่ อันนั้นเรื่องข้าวหมี่อีนีต๋าบอด คนเฒ่า เปิ้นว่ากระบี่ราชินีบอด จื้อ แต่พระเอกนี่ พระเอกนี่น่าจะจื้อหลีเทียนโก้ก่อ แต่ว่านางเอกเนี่ยอาตมาจ๋ำได้อยู่ มู่หยงหมิงเย่ อาตมาจ๋ำบ่ผิดละ แต่จื้อนางเอก จื้อพระเอกเนี่ยอาตมาบ่ จะเป๋นหลีเทียนโก้ก่อ ถ้าจ๋ำบ่ผิด มันประมาณ 40 กว่าปี๋แล้วนี่ ไปผ่อหนังทีวี ผีน้อยผู้น่ารักเนี่ย การ์ตูน ผีน้อยผู้น่ารัก หนังการ์ตูนก่อนหนัง โอ้ มันม่วนนะ สมัยก่อนเนาะ ล่าต๋ามล่า หนังเรื่องสี่ยอดกุมารเนี่ย ปากั๋นไปผ่อ ไปผ่อไอ้บอยนะ ละอ่อนตี้แสดงสี่ยอดกุมารนะ จื้อบอยนิติรัตน์ บอยกับกุง สองปี้น้อง กุงเป๋นอ้าย บอยเป๋นน้อง เปิ้นไปแสดงตี้ไหน ปากั๋นไปผ่อนั่นนะ ข้าหันนะ ข้าหันบ่าบอยนะ บอยนิติรัตน์ บ่าเดี่ยวนี้ก็คงจะได้ลูกได้หลานละก้า บอยเนาะ ถ้ามีบ่าเดี่ยวก็ 40 กว่าขึ้นไปแล้ว ปอจะ 50 ละก้าเนาะ บอยนิติรัตน์เนี่ยนะ ถ้าจะได้ลูกละ บ่าลูกก็ได้หลานปู้นละเน่อ เมินนั่นนี่ 40 กว่าปี๋แล้วนี่ ปากั๋นไปผ่อ เอ้า มันก็ม่วนอย่างนึ่งนะ สมัยก่อนเนาะ ปากั๋นไปผ่อดารา ไปผ่อ เอ้า บอยนิติรัตน์จะไปแสดงตี้ไหน ไอ้บอยกับไอ้กุงจะไปแสดงตี้ไหน ปากั๋นไปผ่อ เอ๊ะ มันก็ ปากั๋นไปผ่อม่วนแต๊เนอ จริงก็บ่ใจ้ได้หยัง ซื้อข้าวหั้นต่างหาก ซื้อข้าวผ่อ ซื้อข้าวผ่อ อาตมาชอบ อย่างโฆษกดาวตลกอะหยังนะ สมัยก่อนมันก็มีลอ โฆษกดาวตลกของนักดนตรีต่างๆ โอ้ ก็เปิ้นมาเล่น แต่ก่อนนี้อาตมาจ๋ำได้ว่ายอดรักสลักใจเนี่ยมาเล่นศรีเตี้ย เฮาบ่ต้องไปอะ เฮาอยู่บ้านเฮาตึงได้ยิน ยอดรักฮ้องเพลงกี่เพลงตึงได้ยิน เพราะว่ามันใก้กั๋นหั้น ยอดรักมาเล่นศรีเตี้ยเน่อ โป๊ดเต้า ถ้าฟังยอดรักเมื่อคืน เพราะสมัยก่อนไปก๋างโต้งโล โอ้ มันได้ยินที ยอดรักฮ้องเพลง ยอดรักฮ้องเพลง ยอดรักมาเล่นศรีเตี้ยเนี่ย เพราะเปิ้นไปโยมครูบา เปิ้นไปโยมของครูบาสุรินทร์ สุรินโท เปิ้นเป๋นโยมของครูบา ยอดรักนี่นะ แล้วเปิ้นมาเล่นศรีเตี้ย กู้ปี๋อะ เปิ้นจะมาเล่น เปิ้นจะดนตรีมาเล่น พอครูบาเสียไปเปิ้นก็บ่มาละ แต่ก่อนนี้เปิ้นจะมาตี้ศรีเตี้ย จ๋นอู้กำเมืองได้เหรอ เออ ยอดรักนี่อู้กำเมืองได้ก็เพราะว่ามาศรีเตี้ยเนี่ย เออ มาศรีเตี้ยเนี่ย เพราะว่ามานี่ฮู้จัก มานี่จ๋ำผมได้ก่อ อู้เป๋นกั๋นเองนะ ยอดรักนะ สมัยนั้นเนาะ มาเล่นศรีเตี้ยนี่ ศรเพชร ศรสุพรรณ สายัณห์ สัญญา นี่มาเล่นศรีเตี้ยนี่ เออ ก็เปิ้นมาเล่นศรีเตี้ย โธ่ ใค่ไป ป้อแม่ก็บ่ปาไป มันไก๋ ฟังเอา มันตึงได้ยิน แล้วก็ได้ยินแต๊นั่นนะ ได้ยินแต๊นะ โอ้ ยอดรักกา สายัณห์กา ศรเพชรกา มาเล่นตี้ศรีเตี้ยนี่บ่ ปากั๋น คนตี้เปิ้นไป ไปกั๋น ไปผ่อเปิ้นเล่นกั๋น โอ้ ม่วน ไอ้บอย นิติรัตน์ ไอ้บอยตี้อาตมาว่าเนี่ย ไปเล่นตี้ดอยแดน อันนั้นปากั๋นไปซื้อข้าวผ่อ ไอ้บอยกับไอ้กุง สองคนปี้น้อง เออ บ่าเดี่ยวนี้ก็โทรไถ่ ปุ้นนะ ได้ลูกแล้วกะ ได้ลูกได้หลาน ปุ้นละบ่ฮู้นี่เนาะ บอยกับกุงนี่นะ เออ สมัยก่อนมันม่วนนะ ศรัทธาญาติโยมเนาะ นักดนตรีกาหยังกาไป ดนตรีเปิ้นก็บ่ใจ้มีอิเล็กโทนนี่ ดนตรีเปิ้นก็มีทั้งวงอะ เครื่องเป่าเครื่องหยังเปิ้นมีทั้งวงนี่ เออ ดนตรีเปิ้นมีทั้งวง ตั้งแต่เปียโนขึ้นไป จ๋นเถิงก๋องทอมก๋องชุดโด ก๋องทอมก๋องชุด แซกโซโฟน สไลด์ คลาริเน็ต ทรัมเป็ต แอคคอร์เดียน เนี่ย กีตาร์ เปิ้น แล้วเบสนี่มันบ่ใจ้เบสอย่างปัจจุบันเนี่ย มันเป๋นดับเบิลเบส เบสตั๋วหลวง เบสหลวง เวลานี้เอาตั้งเอา นั่งค่อมเอาดีด เสียงมันก็ดังอย่างตี้เพลงของป้อครูสุรพลนะ ทุ่งทุ่ง ทุ่งทุ่งนะ เออ เพราะดับเบิลเบส เบสมันตั๋วหลวง เวลาจะดีด เอาตั้งไว้แล้วก็ขึ้นค่อมเอา นั่งควบเอา ทุ่งทุ่ง ทุ่งทุ่ง เนี่ย อ่ะ อันนี้ก็ขี้เก่าขี้หลัง ย้อนหาฮอย ถอยหาฮีต เรียกว่าย้อนหาฮอย ถอยหาฮีต อดีต วันวานยังหวานอยู่เนี่ย สมัยก่อนเนาะ สมัยก่อนใผไปหันหนังเรื่องสี่ยอดกุมารกับสิงหะไกรภพนี่ ตี้เขามีต๋ำนานเขาไปผ่อผีดาดาน่ะ เออ มันเป๋นโครงกระดูก เดี๋ยวมันออกมางอดแงด งอดแงด เออ แน่ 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 แต่ก่อนเพลงดาดาดาของดอน ศรระเบียบนี่มันก่ำลังดัง แล้วมันก็เอามาเล่น ออกมา แน่ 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 หืนไม่รักทำไมไม่บอก อะแฮ่ มาหนวกมาหนอกฉันนี่ทำไม อ่ะ เขาชอบกั๋นนะ นะผีเนี่ย นะเขาฮ้องว่าผีดาดา มันอยู่ไหนมาฮ้องเพลงดาดาดาเนี่ย เออ เออ มันก็ม่วน สมัยก่อน หนังทีวี หนัง แล้วก็มีหนังแถมเรื่องนึ่ง ถ้าใผใค่ผ่อยูทูบ หื้อผ่อว่าหนังเรื่องวันลี ผ่อแล้วนี่คนใดบ่ไห้ตึงมีเน่อ หนังเรื่องวันลี เขาจะเอ็นดูวันลีเนี่ย ไปผ่อวันลีมันไห้กั๋นเศร้า หนังเรื่องวันลีไปฉายตี้ไหนไปก็เดี๋ยวไปไห้กั๋น อึกอัก อึกอัก ไห้เอ็นดูวันลี เออ หนังเรื่องวันลี ถ้าใผใค่หันหนัง ก็ลองคลิกไป เซาะหาไปหนังเรื่องวันลีเน่อ หนังเรื่องวันลีนะ วันลีณรงค์เวชเนี่ย เออ อันใผน้ำต๋าตื้นจะไปผ่อ ก็ได้ไปไห้ ไห้หนังเรื่องวันลีนั่นนะ เออ สมฤดี นุ่มอำพันธ์น่ะ แสดงเป๋นวันลีเนาะ นางเอกสมฤดี นุ่มอำพันธ์ แสดงเป๋นนางเอก ส่วนพระเอกนั้น อาตมาจ๋ำบ่ได้ละ พระเอก แต่ว่าจ๋ำได้นางเอกเนี่ย คือสมฤดี นุ่มอำพันธ์เนี่ยเป๋นนางเอก แสดงเป๋นตั๋ววันลี แล้วก็ ต๋อนสุดท้ายมาเนี่ย วันลีตั๋วจริงปรากฏตั๋วขึ้นมา วันลีตั๋วจริงออกฉากมา เออ ไห้กั๋นเศร้า เอ็นดูวันลี เปิ้นข้ามแม่มันน่ะ เปิ้นเอาหนาม หาว่าแม่มันเป๋นผีปอบเนี่ย เอาหนามเอาหยังปากตั๋วแม่ แม่มันก็ปากบ่ได้เนาะ วันลีไห้ เขาขี้แกล้งมันน่ะ วันลี เออ แล้วก็ดาวพระศุกร์ ดาวพระศุกร์ สมัยมนฤดี ยมาภัย เขาจังตั๋วโกง เขาจังตั๋วโกง จังรัศมีอะ รัศมีเนาะ จื้อมัน เขาจังใบ้ จังบอด จังตั๋วโกง มันข้ามอี่ดาวพระศุกร์เนี่ย อี่วอกนั้นมาละ เออ ตังละปูนนี่ยิงทีวีขว้างหลายๆ เครื่องแล้วเหรอ หันรัศมีออกมา อี่วอกนี่มาแล้ว ปืนใส่บ้ม แล้วมันได้ผ่อตึงหลวง หนังเรื่องดาวพระศุกร์ กับคุณนายมาราศีเนี่ย ตี้ข้ามดาวพระศุกร์เนี่ย พ่องไห้ตวยก็มี ว่าขอมันออกมานี่ก็มอ อันอี่วอกเนี่ย ขอมันออกมานี่ก็หันหน้าจะใส่หน้ามัน อินละครเหรอ อี่วอก อี่นั่นนะ ออกมานี่ก็มอ เอามานี่ก็มอ ดาวพระศุกร์ ดอกโศก นี่ ดอกโศก เออ ก็คมพยาบาท คมพยาบาทเนี่ยทำหื้อเกษรินทร์ พูลลาภ บ่แสดงเป๋นตั๋วโกงแหมซ้ำ ไปตี้ไหนเขาถามมีดฟันคอมัน เกษรินทร์ พูลลาภ แสดงเป๋นเปียเหรอ เรื่องคมพยาบาท คนใดก็จัง คนหันหน้าอี่เปีย ขอซื้อหมูสักหน้อยเหรอ มึงเอามีดไปบ่ โอ้ เขาจัง เกษรินทร์ พูลลาภ เลยบ่เป๋นตั๋วโกงโล ปอละแสดงเป๋นตั๋วโกง ได้ใค่ต๋ายว่ะ เกษรินทร์ พูลลาภ ว่า ปอละหนูบ่แสดงเป๋นตั๋วโกงแหมซ้ำ เขาถามฟันคอหนูเขาว่า เรื่องคมพยาบาท โอ้ นักแน่เนาะ นักแน่ ถ้าจะอู้ไปแล้วนี่ สโหน่น้อยเรือนงามก็เขาจังอี่กุลา สโหน่น้อยเรือนงาม เขาจังอี่กุลา อี่กุลาออกมา อี่วอกมาละ มาละ มันย่ำมาเล่นต๋ามวัดเฮานี่ฮะ อะหยัง จะฟันคออี่กุลานี่ โอ้ เนาะ อันนี้นะ ย้อนหาฮอยแต๊ๆ แม่อายสะอื้น นี่ แม่อายสะอื้น จันทราสะอื้น ถ้าใผไปฟังไปผ่อหนังหมู่นี้บ่ไห้ตึงมี แม่อายสะอื้น อีดูนางเอก เปิ้นข้ามหัวนางเอก กับอะหยังอะมา โอ้ แต่มันมีนักแน่ อู้เถิงหนังสมัยก่อนเนาะ แม่อายสะอื้นเนี่ย แต่ก็ชอบเหีย ชอบไปฟังอยู่ เจ้าหญิงแตงอ่อน อาตมาเขาจ้างฮ้องเจ้าหญิงบ่าเต้าปิ้วอี้เหรอ เออ เข้าใจ๋เน่อ เจ้าหญิงบ่าเต้าปิ้วออกแล้วนะ เจ้าหญิงแตงอ่อนนั่นน่ะ เออ ชอบไปผ่อนะ และหนังเรื่องเจ้าหญิงแตงอ่อน สมัยก่อนทีวีมีบ้านเปิ้นเนาะ ศรัทธาญาติโยม โอ้ย ไปฟังทีวีบ้านเปิ้น ออกไปเปิ้นก็กำก้าไฟสัก 25 50 เน่อ กำก้าไฟเปิ้น ผ่อทีวีบ้านเปิ้น ในตี้สุดเปิ้นแป๋งหวานเย็นขาย อุ๊ยป้อม เปิ้นแป๋งหวานเย็นขาย ซื้อหวานเย็นเปิ้นนะกะ เอานะ กำก้าไฟเปิ้นตวย ซื้อกิ๋นหวานเย็นเปิ้น 2 อันบาท อัน 50 ตางค์ ซื้อกิ๋นหวานเย็นเปิ้น ล่าปากป้อไปขาง ซื้อกิ๋นหวานเย็นเปิ้นนะ อ่ะ อู้กั๋นไปนัก อู้กั๋นไปหลายแต๊ ม่วนนะ มันตึงบ่ฮู้จักก้าย ถ้าอู้นี่ไปติ๊กๆ อะ ศรัทธาญาติโยมเนาะ มา วันนี้มาเล่นละครเนาะ วันนี้นะ ลุงอ้ายก็มาหั้นละ สวัสดีครับ ลุงอ้าย เปิ้นจะสวัสดีปี้อ้ายโหวครับ เออ กำก็ยุง สองกำก็ยุง เออ วันฮือก็เยอะ ครับ โอ้ ผมขอสมานั่นเถอะ โอ้ อี้ก่า ปี้อ้าย อี้ก่า โอ้ สวัสดีปี้อ้ายนะครับ เออ อี้ก่า วันนั้นไป วันตี้หล่อเตียน ก่อนหล่อเตียนหั้น ม่วนบ่ครับ เออ ก็ม่วนอยู่ หญ้า บ้านแม่ฮ้องคาย แม่ฮ้องคายหญ้า โอ้ ม่วนบ่ ม่วนอยู่ ม่วนอยู่ ไง มหาสมศักดิ์เนาะ ป้าเยี่ยว เออ หน้าเปิ้นงามว่ะ โอ้ เปิ้นคนงาม งามเหลือใผบางคนตี้นั่งจำนี้ ฮะ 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 เอา อย่ามาป้อเฮาแหมหมอ คนตี้อยู่เงียบมันบ่ใจ้งาม เออ ลุงอ้ายปิ๊กคนเดียวเน่อ อันน่ะ อู้อี้น่ะ ปิ๊กคนเดียวเน่อ เจ๊ไง เออ เปิ้นผิวเปิ้นงามอยู่ เปิ้น เจ้าอาวาสเหรอ เจ้าอาวาสวัด เออ เปิ้นอัธยาศัยดี เปิ้นอู้ดีอู้ม่วนเนาะ ตุ๊ลุงแดงเนี่ย เออ ตุ๊ลุงแดงเปิ้นก็อู้ม่วนเนี่ย โอ้ เออ อู้ม่วนตั๋วยังไปอยู่ เออ ยังไปอยู่เต้าเปิ้น เออ เอ้ย ลุงอ้ายนี่ยุ่งนะแต๊ ลุงอ้ายโหวนี่ ถ้าจะเตียวไปแม่ฮ้องคายนี่จะเตียวไปลูกว่ะ เอ้า ถ้าหาจี้จ่ายอะกะ โอ้ จะเตียวไปลูกว่ะปี้อ้าย บ่ายุก มันไก๋ย้ำ ขนาดรถไปยังบ่เฉยๆ เออ ว่าเมาหัวเวิ้นๆ เยอะ เมาหัวเวิ้นๆ นี่ เมาหัวเวิ้นๆ เนี่ย ยังมาเผียบ้าน ได้ยินข่าวว่าไปนอนเลย นอนเยอะอะ โอ้ เออ เขาถามยังเนี่ย โอ้ เมาหัวห่อ อี้เนาะ ลุกกี่โมง โอ้ บ่เยอะ โอ้ ลุกปอจะ 6 โมง ยะกะหา ยังยินเสียงยะกัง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  โอ้ 6 โมง ยะเนี่ย โอ้ โธ่ ยับไปเลยว่ะ โอ้ วันนี้มีหยัง วันนี้เนี่ย โอ้ วันนี้ปี้อ้ายครับ เฮ้ย ก้อนโวบ่มาก้า แม่ เออ มันมาตวยหาเมื่อยูน ครับ สวัสดีอ้ายกอนโบครับ อ่ะ สวัสดี เออ วันนั้นไปจะเปิ้นว่าแม่ฮ้องขาย บ่ได้ไป บ้านศพก็ว่าบ้านศพ บ่าม่วงก็ดีเก็บ บ่าม่วงกิโลบาท ศพใผครับ ศพป้อหลวงถา เออ โอ้ย บ่าม่วงก็ดีเก็บ เก็บหื้อกำเน่อ เต้าใดกิโลบาท แห่นึ่งหมด ก๋ำลังใจ๋ไว้เหียบอด เออ โอ้ กิโลบาท บ่ขายก็เน่า ศพป้อหลวงถาเป๋นญาติครับ ญาติของเณรเปิ้นนะก้า เนาะ เออ กว่าจะได้เก็บ ไปเก็บบ่าม่วงละแหะ เออ ว่าอี่ป้อไปเหรอปะ ฮิเนาะ อี่ป้อ ก็มันยากก้า ว่าจะไปก็แหะ บ้านศพมีเหีย เออ บ้านศพมี ไอ้นั่นก็จะซื้อบ่าม่วง เก็บหื้อกำเน่อ ถามว่ากิโลเต้าใด แปงก้า ฮิลอ แม่เฮ้ย หาไปเก็บ กิโลบาทนะฮะ ผ่อมีดกับคออันคนซื้อนะฮะ ผ่อบ่ได้เง่า ใค่หยอกจะว่า เออ โธ่ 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 จ๋ำหาเก็บ ฮ้องหาลูกตะม่อน บ่าเจ๊าบ่าแจ้งโทรหา มันจะโวยเต้ามีดก่อปืนนะ เปื้อไม่จอกมา มันไปตานมีดฮะ เอาวันนี้ คุณผู้ฟังครับ สวัสดีครับ ปืนอะหยัง อ๋อ บ่ใจ้ปืนน้อยนะ ปืน หยัง ปืนใหญ่ เฮ้ย มันตึงบ่ตาน มันจะตานเจิงก่อ เปื้อไม่จัก เปื้อไม่จะใส่ลูกแถม ไปตานมีดแฮะว่ะ วันนี้จะมาเล่นรำวงเนาะ วันนี้นะ ย้อนยุครำวง เออ ย้อนยุครำวงแหมแล้ววันนี้ ครับผม สวัสดีครับคุณผู้ฟังที่เคารพ ทั้งคุณผู้ชม มาแล้วครับ รำวงคณะบันลือโลกมาอีกแล้วครับ วันนี้ เป็นรอบเหมาครับ เป็นรอบเหมา ลุงอ้าย ลุงอ้าย ขอเพลง วันนี้บอกว่าขอเพลงที่จังหวะโจ๊ะๆ หน่อย วันนี้เราจัดให้นะครับ ลุงอ้ายขอเพลงอะไรก่อ ขอเพลงอะไรก่อ เออ ขอเพลงนี้เนอะ ดาวเต้นมอต้น ต่าย อรทัย อัลลา เอ๊ะ วันนี้เอาเพลงร่วมสมัยเลยเนาะ เออ ขอดาวเต้นมอต้นนะ เออ ต่าย อรทัยเนาะ วันนี้นะ โอ้ ถ้าบ่อั้นนี่รำวงบ่ขึ้นเฮ้ย ไอ้ยะ ไอ้ยะใด จังหวะมันเย้าใจ๋นี่นะ โอ้ ต่าย น้องต่าย อรทัย เออ เสียงม่วน เออ เสียดาย ถ้าหนุ่มๆ นะ อี่ป้อบ่เฒ่าเหียก่อนนี่นะ เออ จะไปจีบมัน ฮะ อันนี้ไปจีบบ่ได้บ่ โอ้ย เฒ่าเยี้ยว เออ ใผจะเอา เออ มันเฒ่าเยี้ยวบ่ เขาบ่เอาเยี้ยว ถ้าหนุ่มๆ นี่นะ จะไปจีบกำเหรอ เออ จะไปจีบอี่ย่านี่ อี่ย่าต่าย อรทัยนี่ เออ เออ เอาละเฮ้ย คนเฒ่าตันหาก๊อปเด้อ คนเฒ่าตันหาก๊อปเด้อ คนเฒ่าหัวงูเนอะ เออ โตแมนเฮดสเน็กเนอะ มันแปลว่าหยัง ก็ถามแหละ ถามฝรั่งหั้นน่ะ หายัง โตแมนเฮดสเน็ก มันแปลว่าหยัง โตหัวงู บ่บอกเนี่ย เฒ่าหัวงูอีก เออ เอ้า รำวงครับ รำวงวันนี้ เสนอให้ลุงอ้ายก่อนนะครับ ดาวเต้นมอต้นนะครับ วันนี้ขอเพลงมา ดาวเต้นมอต้น วันนี้ก็คงไม่ หวังว่าไม่ลวนเนาะ เออ ลงเวทีก่อนนะครับ เดี๋ยวเคลียร์กันบนเวทีนิดนึงนะครับ ลงไปก่อนนะครับผม อัลละ เอ๊ะ วันนี้ลุงอ้ายมาแปลกแต๊ ชอบมาเยียะ โฮ้ย โอ้ ก็กำเดียวก็ลูกบ่าวมีเนาะ เออ ได้ยินข่าวว่า ในรับคนบ่คือลุงอ้ายปิ๊กนี่ เฮาปิ๊กจังมาหยัง โอ้ ยิงแหมต่างหากนะ ยิงแหมต่างหากนะ เออ แต่ ปิ๊กจังมาหยัง มันหื้อปิ๊กกระจายจังมัน บ่โฉน น่ะ น่ะ สลิดคนเฒ่าแต่ เออ มันจะอยู่ใหญ่ เออ เฮาไปอย่างใหญ่ก็ใหญ่ เนี่ยน่ะ เอ็นน่ะ อะไร บ่เต๊อะคนเฒ่าเนาะ เอาเหียกำลอ ตับเหียกำลอ เออ เออ เนาะ ฮะ เขาว่าลุงอ้าย ลุงอ้าย เขาบอกว่าคนเฒ่านี่หูคิดบ่ดีอีกอะ ฮะ คนเฒ่านี่หูจั่งบ่ดีกะ ฮะ นั่น เอาแต๊เว้ย คนเฒ่าขี้หูตึงนะ มันก็ ฮะ เออ เอาละเว้ย หาว่าละ ว่าละ คนเฒ่าหูตึง เออ เนาะ อันนี้ก็เอาเล่นกั๋น เอาม่วนๆ เนาะ ศรัทธาญาติโยม บางคนถามว่า ลุงอ้ายเนี่ยต้นฉบับอยู่ไหน ลุงอ้ายต้นฉบับจริงๆ ก็คือป้ออุดมรังสี เปิ้นประกาศขายยาของโพการุณา แล้วเปิ้นมาออก สินค้าดีมีคุณภาพเน่อ เฮ้เอ เนี่ย ลุงอ้ายนี่จะมี ลุงอ้ายตี้ป้ออุดมรังสีนี่เปิ้นจะมีเอกลักษณ์ของเปิ้นลอ สินค้าดีมีคุณภาพเน่อปี้น้องเน่อ เฮ้เอ กำใค่หัวเปิ้นนะ เสียแถมเตื้อนึ่ง แถมเตื้อนึ่งลูกน้องไปเล่นกะ ลูกน้องไปเล่น ลุงอ้ายยังบ่มาเต๊อะเน่อ เฮ้เอ เขาบอกว่า คนคนนี้บ่เต๋มบาท ตี้ลุงอ้ายบ่มีใผว่านะ เฮ้เอ นี่นะ ลุงอ้ายนี่เปิ้นจะมีเอกลักษณ์แหละ เฮ้เอ ลุงอ้ายมีก่อกับเปิ้นน่ะ ก็มีกั๋นเนาะ เฮ้เอ ฮะ ก็ได้อยู่ ใค่หัวยังบ่ใค่หัวแต๊ๆ เออ ก็ยังยายถามว่า ทำได้ก่ออีกอะ เออ ลุงอ้ายปู๊นเนาะ ปู่อ้ายใหญ่ เออ อันนี้ปู่อ้ายน้อย เออ เอ๊ะ เอ๊ะ ปู่อ้ายโวว่ะ บ่ใจ้โว เออ เออ บ่ใจ้ เออ เนาะ ไอ้เขาว่า ลุงอ้าย เขาว่าลุงอ้ายนี่กิ๋นหยัง เถิงได้สมบูรณ์แข็งแรง ก็ธรรมดา เออ พืชผักผลไม้ เนื้อนมไข่ แฮะ ก็อยู่ไปได้อยู่ แล้วเขาว่าลุงอ้าย อายุของลุงอ้ายเนี่ย เขาว่า 120 เออ บ่เอาอยู่ 120 นี่บ่เอาเย้า เฒ่าเย้า เออ โห บ่ฮ้ายบ่ดีก็ปอยะกะ ฮ้ายบ่ดีก็ไปเย้า โอ้ ถามว่า มันเดี๋ยวคือลุงอ้ายโวนี่อายุเถิง 100 โอ้โห ถ้าเถิง 100 นะ ถ้าร่างก๋ายมันแข็งแรงนะ มันก็อยู่ได้อยู่ แต่ถ้าร่างก๋ายมันบ่แข็งแรง แล้วจะอยู่ไปหาสวรรค์วิมานจาติใด โอ้ ฮะ ถ้าเห็นเรื่องไปปะลุงอ้ายนะ บอกคือลุงอ้ายไปเถิง 100 เนอะ เออ ก็มันใผเล่าลิขิต ชีวิตนี้ใผลิขิตได้ เออ หาลุงอ้าย โหย เขาว่า ลุงอ้ายจะถ้าอยู่แหม 67 ปี๋ เปิ้นจะฉลองกรุงรัตนโกสินทร์ครบ 300 ปี๋ ลุงอ้ายจะอยู่ก่อ อ้าว เออ เออ หาขอเอิ้นยังๆ กำยอ เออ แหม 67 ปี๋ โอ้ บ่ได้หัน บ่ได้หัน เออ แหม 67 ปี๋ ปี๋ 2625 เปิ้นจะเฉลิมฉลองกรุงรัตนโกสินทร์ครบ 300 ปี๋ ในปี๋ 2625 ว่าหื้อลุงอ้ายเป๋นประธานเน่อ เอ้า ไปเป๋นประธาน โอ้ย ต๋ายก็ปอดีได้ก่า เออ ปี๋จะใดก่อ 2625 เปิ้นจะฉลอง เฉลิมฉลองกรุงเทพฯ หรือว่ากรุงรัตนโกสินทร์ ครบ 300 ปี๋ ในปี๋ 2625 โธ่ ชะโมสังโฆ แปดโฆ เก้าโฆ เออ จ้างก็บ่ได้หันยาวก้า นั่นน่ะ ลุงอ้าย เฮาจะมีอายุ 114 ปี๋ กุฏโมสังโฆ เฮาบ่ได้หันกับเปิ้นนะเฮ้ย เออ เปิ้นจะเฉลิมฉลองกรุงเทพฯ ครบ 300 ปี๋ ในปี๋ 2625 บ่ได้หันนะเนาะ เออ บ่ได้หันนะ อย่างเฮานี่นะ no way seven world no way seven world บ่ถ้าได้หันแล้วเนาะ อ๋อ โอ้ มันห่างแหม 67 ปี๋ เปื้อนั้นโด ข้าอายุได้เต้าใด ข้าจะอายุได้ 114 ปี๋อะลุงอ้าย อ่ะ บัดเดี๋ยวนี้ 2568 แม่นก่อ แล้วเปื้อเถิง 2625 แหม 67 ปี๋นะโอ้ย เออ บ่าซาหวังจะได้หันเยียว เออ กรุงรัตนโกสินทร์เนี่ย เปิ้นจะฉลองครบ 300 ปี๋เนี่ยเจ้า บ่ได้หันเยียว เออ ก็ไอ้ก้อนจะได้หันก่อ โอ้ ก็มัน 50 ป๋ายไปแล้ว มันอัน 50 ขึ้นไปนี่นะ บ่ถ้าอู้ว่าจะได้หันเต๊อะ อันนี้บ่ใจ้ว่าใผนะ บ่ได้หัน บ่ได้หัน เปิ้นจะฉลองกรุงเทพฯ ครบ 300 ปี๋ ในปี๋ พ.ศ. 2625 ธัมโมสังฆัง แปดครั้ง เก้าครั้งเนี่ยเต๊อะ เออ บ่ได้หันละหมู่เฮานี่ รุ่นหลังๆ ไปเนาะ อันหลังๆ ไปนี่ได้หันนะ ตั้งแต่ 40 กว่าลงมานี่ ก็อายุก็จะนักแล้วนะ 40 กว่าลงมา ลงมานี่ นอกจาก 20 ป๋ายเถิง 10 ป๋ายนี่จะได้หันก่ะ จะได้หัน แต่เขาก็มีอายุละ เขาก็ได้อุ้มลูกอุ้มหลานละ อย่างเฮาๆ นี่ 50 ป๋ายขึ้นไปแล้ว โอ้ บ่ได้หันเนาะ มีก้า ถ้าเกิดมาแหมรอบนึ่ง เกิดมาตันก็จะได้หัน เกิดมาบ่ตันก็บ่ได้หัน หื้อตันเกิดบ่ ก็แน่ว่าน่ะ ลุงอ้ายน่าจะตันเกิดก่อ ก็ไปว่าได้อย่างใดอ่ะ เออ จะไปว่าได้อย่างใดว่าจะตันเกิดก่อนนี่นะ โอ้ มันบ่ตันก็บ่ฮู้ว่าเนาะ เออ ไปอยู่สวรรค์จั๊นฟ้ากา ไปอยู่หม้อนรกกา ไปอยู่เป๋นอะหยังบ่ฮู้ว่าเนาะ เอ ถ้าเป๋นไปได้อ่ะ ถ้าว่าเปิ้นหื้อลุงอ้ายเกิดตันอ่ะ ลุงอ้ายจะเกิดเป๋นหยัง ในก๋านฉลองกรุงรัตนโกสินทร์ครบ 300 ปี๋อ่ะ จะขอเป๋นจ๊างหื้อเขาหยั่งไง เออ ถ้าว่าเกิดตันนะ จะขอเป๋นจ๊างหื้อเขาหยั่งไปหยั่งมาจ๋ำกรุงเทพฯ เนี่ยนะ เฮ้ย เออ เป๋นจ๊างหื้อเขาขี่ไปขี่มาจ๋ำกรุงเทพฯ นั่น ถ้าว่าเกิดตันนะ เออ หยัง เนี่ยใหญ่ โอ้โห ก็ปอก็โฮมไปกั๋นเนาะ เออ เขาม่านอยู่ เออ บ่กัว บ่กัวเยี่ยว หลวงป้อเนาะ เออ เขาจึงจะขึ้นคอปุ้น เขาบ่ใจ้ขึ้นอย่างนี้โย เนาะ เฮาเป๋นจ๊างโย เป๋นจ๊างปาเขาไปชมกรุง เออ ปาเขาไปชมกรุง ตี้ว่าเปิ้นจะฉลองนี่นะ ถ้าว่าเกิดตันนะ ขอเกิดเป๋นจ๊างเอา เออ หื้อเขาขี่ไปขี่มาต๋ามกรุงเทพฯ นั่น โอ้ ฝันเฟื่องเลยเนาะ ฮะ ฝันเฟื่องเลยบ่ เอ้า ก็ต้องคนเฮามันก็ต้องมีคิดฝันเนี่ยกั๋นเนาะ เออ เปิ้นว่าถ้ามันเกิดได้นะ เออ ถ้ามันเกิดได้ หื้อมันเป๋นอย่างอี้ แต่ถ้ามันเกิดบ่ตันก็ มันก็เป๋นเรื่องของมัน กรรมของไอ้ทิดมัน เอ๊ะ เข้าพรรษานี่ลุงอ้าย แต่ก่อนนี่ลุงอ้ายเกยไปแห่เตียนก่อ แห่ก่ะ โอ้ แห่เตียนขอข้าวหนม ไปขอข้าวหนม ขอข้าวต้มจากจาวบ้าน เอาไปตานตุ๊เจ้า สมัยก่อนมันจะมีฉังโล อ้อ แห่ไปจึ่งโมง โมงจึ่งโมงเนี่ยนะ แห่ไปอยู่ ว่าจะขอข้าวหนมคนห่อ เออ พ่องเปิ้นก็เอาห่อนึ่งหื้อ เอาห่อนึ่งหื้อไปตาน ขอข้าวหนมคนห่อเน่อ ข้าวต้มคนห่อเน่อ เปิ้นห่ออันใดเปิ้นก็ใส่อันนั้น สมัยก่อนไปวันห่อเปิ้นม่วนดี อ๋อ ก็กันว่าถ้าเรียบร้อยแล้ว เฮาก็ยวดไปขนมตุ๊เจ้ากั๋นเนาะ ตานแล้วก็บอก ตุ๊เจ้าขอหน่อยแล้วอี้กะ เอาไว้กิ๋นข้าวแยง ข้าวแยงบ่มีหยังอี้กะเนาะ อย่างอั้นน่ะหมอ ลวดไปขนมตุ๊เจ้า ลวดขอ ลวดขอก่ะ เออ ลวดขอเลย ขอขนม เออ ขนมบ่เอา ขอห่อนึ่ง ขนมบ้านเฮาบ่เยอะ เออ ขอห่อนึ่ง เออ เจ้า แก๋งโฮะเมื่อแลงนี่ อี้กะ ตุ๊เจ้า ตุ๊เจ้า ขอหน่อยย้อย ขอหยังอ้าย ขอห่อนึ่ง เออ เมื่อแลงนี่บ่มีหยังกิ๋น เมาแห่เตียน เออ ขอห่อนึ่งหน่อยอะ สักสองสามห่อ เอาไปแก๋งโฮะ โย่ มันอย่างอั้นลู เออ มันเล่นอุ่นใจ๋ไปขอห่อนึ่งเปิ้นแล้วเอาของเปิ้นปิ๊ก บ่ใจ้ว่าเอาปิ๊กเนี่ย เฮาขอเปิ้นดีๆ นะ ตุ๊เจ้าเปิ้นจะว่าขางอยู่ เออ เอาไปเต๊อะอ้ายเอี้ย เอาไปหื้อปอกิ๋นเต๊อะ เอ้ย สองสามห่อเจ้าเนี่ย เอาไป ก็จะไปเซาะจักไค จะไปเซาะผักแคบ เซาะใบคุดมา เออ อุ้ย สูมาเต๊อะ เออ อี่ป้อจะยุ่ง แล้วลุงอ้าย อะ สมัยก่อนนี่ไม่อี้กะ เออ เฮาไปเซาะกิ๋นอยู่ เมาแห่เตียนไปวัดเนี่ย เผื่อมันนี่มันก็ค่ำเลยอ่ะ แดดร่มลมตกเลยอ่ะ เดี๋ยวตุ๊เจ้าขอห่อนึ่งหน่อยอะเหีย ย่ำปู๋จาเปิ้น ชะจางบ่ได้เอาไป เออ ชะจางบ่ได้เอาไป เย้ย บ่ได้มีโอกาส บ่ได้ขอปู๋จาเปิ้น ขอดาดๆ ตุ๊ ฮะ หืม เออ บ่าเดี่ยวบ่เอาเยียะ เออ มันจะกิ๋นเหียสักเต้าใด บ่าเดี่ยวห่อคนเดียวก็ได้ แต่ก่อนเฮาเป๋นละอ่อนอยู่ เออ ตุ๊เจ้าว่า อ้าย เออ หื้อข้าได้ก็ ข้าได้ก็เอาไปแหละ เฮน่ะ เออ หื้อข้าได้ก็เอาไปอะ อ้ายเหย อี้เนาะ เลยเปียของเปิ้นมา ก็ตุ๊เจ้าเปิ้นจึงบ่ฉันอยู่ เมื่อแลงเปิ้นจึงบ่ฉันอยู่ เปิ้นจึงบ่เอาอยู่ บอกอ้ายคิงเอาไปเต๊อะเอี้ย เออ มันเล่นอย่างอี้ เล่นเป๋นขยม ขยมดาดๆ เล่นเอาของเปิ้นนี่นะ โอ้ ก็มันอยู่หั้นมันก็จะเน่าไปแก่ เออ มันอยู่หั้นมันก็เน่านี่ เฮาก็จะกิ๋นกั๋นเนาะ เฮาก็ ก็เดียว เหลือแหมเปิ้มจอกเดียวเนาะ แอะ ศรัทธาญาติโยม เออ บ่ใจ้กะ เออ ป้อแม่ปี้น้องเหย วันนี้มีโอกาสหื้อลุงอ้ายได้มาอู้เนาะ ก็ขอหื้อคุณผู้ฟังอยู่ดีมีสุขนะ อย่าได้เจ็บ อย่าได้เป๋นอันใดเน่อ อายุหื้อมั่นยืนยาว เข้าปัสสานี่จะเกียมตั๋วไปไหน ไปนอนวัดนอนวา ซื้อสะดี เออ ซื้อชุด ซื้อมุ้ง เอา ชุดกับมุ้งก็เหมือนเดียวกั๋นนั่นแหละ เออ ซื้อชุด ซื้อผ้าห่มเหียเน่อ เอาไปนอนวัดนอนวา ไปเมตต๋าภาวนา ใผจะฮับศีลแปดก็ได้เน่อ ใผจะฮับศีลห้าก็ได้ ไปนอนวัดนอนวาเน่อ ฝากไว้นะ มีเย้า มุ้งเปิ้นจึงมีประจ๋ำอยู่หั้นเย้า มุ้งควบ กระลุบกุบไง เออ เออ เอาเนาะ เวลาก็หมด พอสมควร ขอขอบคุณสถานีวิทยุ 104.50 ขอขอบคุณสถานีวิทยุน้ำบ่อซาววา ขอขอบคุณสถานีวิทยุมนต์เสียงธรรม ขอขอบคุณสีปันเงิน ขอขอบคุณแม่วาง ขอขอบคุณบ้านแป้น ขอขอบคุณวิทยาลัยสงฆ์นครลำปาง อ้าว ขอขอบคุณทุกสถานีเน่อ แล้วก็เจ้าหน้าตี้ ช่างคอนโทรล ช่างเทคนิคทุกท่าน อนุโมทนาบุญตวย ก็แม่แจ่มว่าไปแล้วมนต์เสียงธรรมอะ ขอหื้อทุกท่านอยู่ดีมีสุข โรคภัยอย่าได้มี เข้าพรรษานี้ทำบุญตี้ไหน ไปหล่อเตียน ไปตานเตียนตี้ไหน ขอหื้อได้บุญสมประสงค์เน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน